안녕하십니까, 말입니다. 자, 여러분, 오늘은 편집 없는 영상이 될 거예요. 왜냐면 제가 설 연휴 동안 굉장히 오래 기다렸던 그런 제품이 왔기 때문에 빨리 쓰고 싶어서 언박싱 겸 간단하게 설명도 드릴 겸 무편집본으로 진행하도록 하겠습니다. 그래서 조금 추리한 점 이해 부탁드리고요. 자, 이 친구는 다이슨 가습 공기청정기예요. 그러니까 가습기랑 공기청정기가 하나로 합쳐진 모델이라고 생각하시면 되고, 가격은 한 130만 원 정도. 굉장히 비싸죠. 예. 제가 산 이유는 딱 세 가지예요. 첫 번째, 다이슨 제품이기 때문에 샀고, 두 번째, 보시다시피 디자인이 굉장히 예뻐요. 그리고 세 번째, 가습기랑 공기청정기가 하나로 있어서 구매를 했습니다. 자, 그렇다면 바로 언박싱 하면서 설명을 잘 드릴 수 있을지 모르겠지만 진행해 보도록 하겠습니다. 언박싱! 하나 꺼내고요. 자, 이 제품 같은 경우에는 81 세제곱미터를 커버할 수 있는 그런 제품이고, 그러니까 저처럼 거실에 놓으실 분들은 요거 하나 구매하셔도 좋을 것 같아요. 거실은 전체적으로 커버할 수 있는 그러한 면적을 갖고 있습니다. 그리고 가습 물탱크 같은 경우에는 5리터 정도 되고요. 공기청정, 이 필터 같은 경우에는 99.95%를 미세먼지 제거해주는 헤파 필터가 탑재되어 있습니다. 다이슨 필터의 특징이라고 한다면 한 6개월 정도, 하루 12시간 사용하시면 한 6개월 정도 사용하실 수 있고, 필터 가격이 약 10만 원 정도 된다는 점, 그 부분을 꼭 참고하시고 다이슨 공기청정기를 구매하셔야 돼요. 아우, 여러분, 아우, 빨리 쓰고 싶어서 이런 영상을 찍었습니다. 제가 샤오미 쓰레기통 이후로 처음인데, 이때가 제일 설레는 시기죠. 짜잔. 오! 이렇게 생겼고요. 자, 한번 하나씩 빼볼까요? 여기에는 이렇게 전원이 들어있고요. 그리고 이 안쪽에는 이거를 이렇게 해서 보여드리고 싶은데, 그냥 이렇게 빼는 거구나. 이렇게 리모컨이 들어있습니다. 그리고 그 안에 오늘의 주인공, 다이슨 가습 공기청정기. 사실 이름도 굉장히 좀 복잡한데 그냥 편하게 가습 공기청정기라고 하겠습니다. 자, 이렇게 빼고요. 그리고 그냥 당기면 될 것 같아요. 자, 본체를 당겨. 이렇게 본체가 있고요. 그 안에 필터들이 이렇게 있습니다. 좋아. 필터가 좀 꼼꼼하게 이런 식으로 담겨져 있고요. 자, 필터들 꺼내고, 그 다음은 뭐 없어요. 네, 다 치워버리고요. 이 친구 바로 한번 보여드릴게요. 자, 껍질을 벗기면 여기 이렇게 가이드가 하나 붙어 있는데, 가이드 같은 경우는 뭐 제 자체가 가이드이기 때문에 농담이고요. 어쨌든 이거는 파스. 자, 필터를 까보도록 하겠습니다. 사실 자세한 사용기가 좀 궁금하시면 제가 한 달 혹은 뭐 2주 이렇게 사용해보고 리뷰를 올리도록 할 테니까요. 그때 한번 확인해 주시면 좋을 것 같습니다. 저는 이거 이 영상이 10분 내로 끝날 줄 알았는데 그거보다 길어질 것 같아요, 왠지. 생각보다 쉽지가 않네요. 네. 근데 이 제품의 특징 같은 경우에는 공기청정기 같은 경우에, 원래 다이슨 공기청정기는 이렇게 전체적으로 몸통이 움직였었거든요. 근데 이 친구는 좀 바뀌었어요. 아래 이 가습기 좀 무거운 게 있다 보니까 통이 전체적으로 돌진 않고 이 앞부분에 이 날개만 돌아갑니다. 그래서 각각 따로 움직이기 때문에 자연풍 같은 게 가능하다고 업체 측에선 그렇게 말을 하고 있더라고요. 제가 좀 더 자세하게 사용해보고 그 부분은 말씀드리도록 하겠습니다. 그리고 여기 필터를 보시면 이렇게 하나로 되어 있고요.
이거 같은 경우는 이제 초미세먼지 걸러주는 필터고 헤파 필터고요. 99.95% 걸러줍니다. 그 여기는 활성탄소 필터라서 뭐 유해가스 이런 거를 잡아주는 거고, 요게 좀 특이하죠. 크립토미라고 해서 포름알데히드라고 하죠. 그것들이 여기를 지나가면 다 파괴돼요. 얘는 영구적으로 사용할 수 있고 얘네는 교환을 해주셔야 됩니다. 네, 수년간 개발해서 크림알데히드? 포름알데히드를 잡아낼 수 있는 필터를 개발했다고 합니다. 그 부분에 좀 끌리긴 했어요. 다이슨의 뭐 기술력이야 뭐 세계가 인정하는 부분이니까요. 저는 업계에서 1등, 세계에서 1등 하는 거를 굉장히 좋아하는데 다이슨도 그런 친구 중에 하나입니다. 자, 필터부터 한번 껴볼까요? 자, 이렇게 나오고요. 안쪽에 먼저 이 필터를 끼는 건 같은데 어떻게 끼죠? 그냥 이렇게 걸치는 건가? 뭐지? 어우. 여기에다가 이렇게, 그죠? 여기에다가 이렇게 눌러서 끼면 돼요. 반대편에도 그냥 이렇게 눌러서 끼고, 필터 같은 경우에도 여기가 위겠네요. 위아래가 없는 것 같아요. 이렇게 밀어서 장착이 되고, 반대편에도 밀면 장착이 끝납니다. 이 필터 같은 경우는 굉장히 간단하네요. 잘 된 건가? 이렇게 해서 자! 여기도 이렇게 해서 자! 힘으로 하기. 그리고 아래 물탱크를 한번 열어볼까요? 물탱크의 경우에도 아래로 내리면 되고, 물탱크는 이렇게 생겼어요. 이 물탱크 가습기에 좀 특이한 점이라고 한다면 UVC LED가 적용되어 있어가지고, 가습기 보통 걱정되는 게 이 박테리아가 걱정되는 거잖아요. 근데 이 친구는 UVC LED 때문에 박테리아를 99.9% 잡아준다고 하니까 이 가습기의 박테리아, 이 세균 이런 거는 크게 걱정 안 하셔도 될 것 같습니다. 뭐 이렇게 생각하고 5리터가 들어간다고 합니다. 좋습니다. 언박싱은 이렇게 마치고요. 전원만 한번 켜보도록 할게요. 대충 전원만 넣어서 뒤쪽에 공급을 해주고, 리모컨으로 작동. 이런 식으로 이 날개 각각 이렇게 따로따로 움직일 수가 있어요. 굉장히 센데, 이쪽은 뭐 선풍기도 되고 가습기도 되고 공기청정도 되니까 그 부분 참고하시면 좋을 것 같아요. 파워를 좀 내리도록 하겠습니다. 오케이. 여기는 자석으로 이렇게 딱 달라붙어요. 자, 어쨌든 자세한 사용은 제가 한 2주에서 한 달 정도 사용해보고, 여러분들 궁금한 사항들 말씀해 주시면 그 부분 다 종합해서 리뷰를 올리도록 할 테니까 그때 다시 인사드리도록 하겠습니다. 오늘은 이 친구와 좀 시간을 많이 보내고 싶은데 이따 물도 한번 채워서 진행해 보도록 하겠습니다. 네, 오늘 영상 여기까지고요. 제 영상이 조금이나 도움이 되셨거나 유익했다라고 생각하신다면 여기 아래 제 얼굴 보이시죠? 여기요. 보이나요? 이 버튼 누르면 구독되니까 구독 버튼 눌러주시고 좋아요, 댓글, 알림 설정까지 부탁드리겠습니다. 꼭요! 지금까지 IT 크리에이터 MR이었습니다. 감사합니다. 물탱크에 물을 한번 넣어볼까? 클릭. 어떻게 하는겨? 굉장히 특이하네. 그래서 올려주시는 거고. 하면서 할 수도 있는 겁니다. 오케이.